އަޅުމެން ހަމަ ޕްރޮގްރާމްގެ ތެރެއިން ތިބޭފުޅުން ހަމަ ރަނގަޅު ވާނެހެން ހީވާ ކަހަލަ މައުލޫމާތުތައް މި ހިއްސާކުރަމުން ދަނީ. ކުރިއަށް ވެސް މިއޮތީ ހަމަ ވަރަށް މުހިއްމު ބައެއް. އަޅުމެން ޕްރޮގްރާމް ފަށަން ވެސް ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލިން، ވަރަށް މުހިއްމު ދުވަސްތަކެއް އެބަ އާދޭ ޖޫން މަސް، ޖޫން މަހުގެ ކުރީކޮޅު ވެސް. މިގޮތުން ތިމާވެށީގެ ދުވަހަކީ ފާހަގަކޮށްލެވޭ ދުވަހެއް. ކޮންމެ އަހަރަކުވެސް ތިމާވެށީގެ ދުވަސް ފާހަގަކުރަމުން މިދަނީ 5 ޖޫންގަ. ޔޫއެންއީޕީން ކަނޑައަޅާފަ މިވަނީ 5 ޖޫން. މި ދުވަހާ ގުޅިގެން ހަމަ އެކި އެކި ޖަމިއްޔާތަކުންނާ ހަމަ އެކި އެކި ޕްލެޓްފޯމްތަކުން ހާއްސަ ގޮތެއްގަ ތަފާތު ކަންތައްތައް އެބަ ރާވައިގެން ކުރިއަށް ގެންދޭ. ދެން މިއަހަރުގެ މި ތިމާވެށީގެ ދުވަސް މި ފާހަގަ ކުރާ ދުވަހަށް މި ފޯލް ވަނީ ހައްޖު ދުވަހަށް. އެހެންވީމަ ހަމަ ވަރަށް ބައިވަރު ހަރަކާތްތައް ރާވާ އިންތިޒާމް ކުރައްވާ ފަރާތްތަކުން އެ ދުވަސް ފާހަގަ ކުރުމަށް މި ރާވާލާފަ ހަރަކާތްތައް އެހެން ދިމާލު ދިމާލު ދެން ފާހަގަ ކުރާނެ. އެ މައުލޫމާތުތައް ގެނެސްދޭން އަޅުމެންގެ ޕްރޮގްރާމްގެ ތެރެއިން މަސައްކަތް ކުރަމުން ދާނެ. ދެން އެގޮތުން ވެސް ހަމަ ފާހަގަކޮށްލަންޖެހޭ މިއަހަރުގެ މި ޔޫއެންއީޕީގެ ފަރާތުން މި ފާހަގަކުރާ މި ދުނިޔޭގެ ތިމާވެށީގެ ދުވަސް ކުލަގަދަ ރަސްމިއްޔާތަކާއެކު ފާހަގަކުރުމަށް ހަމަޖެހިފަ މިވަނީ ކޮރެއާގަ. ކޮރެއާ ދާން ބޭނުންވާ ކުދިންނަށް ހަމަ ހިންޓެއް މިދިނީ. މިވެސް ހަމަ ކުރެވިދާނެ ކަމެއް ހަމަ. މިކޮޅު އަޅުގަނޑަށް ވަރަށް އައި ދާހިތުން މިހިރީ މިތަނުން ފޮނުވާނެ ނަމަ. މިދިމާލުން ދޯ؟ މިދިމާލުން ފަޅިން އައި. އަޅުމެން އެހެންނަމަވެސް ހަމަ މިވަގުތުކޮޅު ހާއްސަ ކޮށްލާނީ މާލޭގަ މިކަމަށް ހާއްސަކޮށްގެން ތިމާވެއްޓާ ގުޅުންހުރި ޖަމިއްޔާއަކުން ކުރަން ރާވާފަހުރި ބައެއް ކަހަލަ ކަންތައްތަކާ ގުޅޭ ގޮތުން މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށް. އެގޮތުން ހުޅުމާލެ ކޮމިއުނިޓީ އެލަޔަންސްގެ ފަރާތުން އަޅުމެންނާ އެކީގަ ޖަމިއްޔާގެ ރައީސް އަލްފާޟިލް ޖިހާދު ޢަބްދުﷲ އެބަ އިންނެވި. ވަރަށް ބޮޑަށް ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތަ؟ ވަރަށް ބޮޑަށް. ކިހިނެއްތަ ހާލު އަހުވާލު؟ އިންޝާﷲ، ވަރަށް ރަނގަޅު. އީދު މުބާރަކް އިނގޭތަ؟ އީދު މުބާރަކް. އީދު ކުރިން ފުރަތަމަ ފަހަރަށް ބައްދަލުވާނީ މީތަ؟ އާދެ، އާދެ، އީދު ފަހު ފަހަރުވެސް ކަންނޭ މިހެން ބައްދަލުވާނެ. އެހެންވީމަ ހަމަ އީދު މުބާރަކް އަޅުމެންގެ ފަރާތުން. ދެން މި ޖޫން 4ގަ އުފެދިގެން އައި މި ތިބޭފުޅުންގެ މި ޖަމިއްޔާގެ ފަރާތުން ހަމަ ކޮންމެ އަހަރަކުވެސް 2023ން ފެށިގެން ހަމަ ވަރަށް ކުލަ ގަދަކޮށް ތަފާތު އެކި ހަރަކާތްތައް މި ދުނިޔޭގެ މި އެންވަޔަރަންމަންޓް ޑޭ ނޫން މި ތިމާވެށީގެ ދުވަހާ ގުޅިގެން ފާހަގަކުރަމުން މި އަންނަނީ. މި އަހަރު އެހެންނަމަވެސް ހަމަ ކުޑަކޮށް ފަހަށް ޖައްސާލަން ޖެހޭކަމަށް މި އަޅުމެންނަށް ދެކެވުނު ވާހަކައިން ހަމަ ފާހަގަކުރެވިފަ. މި ފުރަތަމަވެސް ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ މި އަހަރު ތިބޭފުޅުން ރާވާފަ މިވަނީ؟ މި އަހަރުގަ ތިމާވެށި ދުވަހާ ގުޅިގެން ޖަމިއްޔާގެ ތެރެއިން ގިނަ ހަރަކާތްތަކެއް ރޭވުމަށް ވަނީ މަޝްވަރާ ކުރެވިފަ. އެގޮތުން ޖަމިއްޔާއިން އެންމެ ފުރަތަމަ އިސްކަމެއް މި ދިނީ ދުނިޔޭގެ ތިމާވެށި ޖަމިއްޔާ ޔޫއެންއީޕީން ކުރިއަށް ގެންދާ ހަރަކާތްތަކަށް ފުރަތަމަ މި ބެލީ. އެގޮތުން ޔޫއެންއީޕީގެ ހަރަކާތްތަކަށް ތެރޭގަ ފުރަތަމަ މީނީ ކޮރެއާގަ މި ފާހަގަކުރާ ބީޓް ޕްލާސްޓިކް ޕޮލޫޝަންގެ ދަށުން ކުރިއަށް ގެންދާ ހަރަކާތެއް. ދެން މި ހަރަކާތަށް އަޅުގަނޑުމެން ޖަމިއްޔާއިން ވެސް ފުރަތަމަ އިސް ނެގީ، ރާއްޖޭން އިސް ނެގީ މި ކުރިއަށް ގެންދިޔުމަށް. ވީމަ އެގޮތުން ފުރަތަމަ ހުޅުމާލޭގެ ހުރިހާ ސްކޫލްތަކަށް އަޅުގަނޑުމެން ހުޅުވާލީ މި ފުރުސަތު. ކިހިނެއްތޯ ވަނީ ތަރުހީބު؟ ހުޅުމާލޭގަ މި ހުރިހާ ސްކޫލްތަކަށް ހުޅުވާލި ފުރުސަތުގަ ހަމައެކަނި މިފަހަރު އަޅުގަނޑުމެންނާ ބައިވެރިވީ ރެހެންދި ސްކޫލް. ދެން މިފަހަރު ސްކޫލުގެ މި ބައެއް ސްކޫލްތައް ތަންކޮޅެއް ބިޒީކޮށް، މި ދުވަސްކޮޅާ ދިމާވީމަ. ވުމާއެކު ރެހެންދި ސްކޫލުން އަޅުގަނޑުމެންނާ ބައިވެރިވުމާ ގުޅިގެން ރެހެންދި ސްކޫލުގެ ޕީޓީއޭ އަދި އެންވަޔަރަންމަންޓް ކްލަބްގެ ދަރިވަރުންނަށް ހާއްސަ ކުރެވިގެން ޕްލަސް ސްކޫލުގެ ހުރިހާ ދަރިވަރުންނަށް އެއްކޮށް މިފަހަރު އަޅުގަނޑުމެން ކޮމްޕިޓިޝަން ހުޅުމާލޭ ރެހެންދި ސްކޫލުގަ ކުރިއަށް ގެންދިޔުމަށް މިފަހަރު މި ހަމަ ޖަމިއްޔާއިން ނިންމާފަ މިވަނީ. ދެން މި ހުޅުމާލޭ ކޮމިއުނިޓީ އެލަޔަންސް ހަމަ މި އުފެދިގެން މި ކުރިންވެސް ފާހަގަކޮށްލިން ޖޫން 4، 2022ގަ ފެށިގެން މި ކޮންމެސް ވަރަކަށް މި ތިބޭފުޅުންގެ ޖަމިއްޔާއާ ބެހޭ މައުލޫމާތުކޮޅެއް ހަމަ ބެލުންތެރިންނަށް ގެނެސްދިނުމަށްޓަކާ މިހެން ބައްދަލުވީމަ ކިހިނެއްތޯ ތިބޭފުޅުން ފެށިގެން އައި ޖަމިއްޔާއެއްތޯ ޖަމިއްޔާއަކީ؟ ހުޅުމާލެ ކޮމިއުނިޓީ އެލަޔަންސް ޖަމިއްޔާއަކީ 2021 ވަނަ އަހަރު ހުޅުމާލެއަށް މީހުން އާބާދު ވުމާ ގުޅިގެން އޭރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދިޔައީ ވައިބާ ޕްލެޓްފޯމު ގޮތުގަ، ވައިބާ ގްރޫޕެއް ގޮތުގަ. ދެން އޭރު އެ ސަރަހައްދުގަ އަޅުގަނޑުމެން ދިޔައިރު އެ ސަރަހައްދު އޭރު އެ ސަރަހައްދަކީ ކޮންސްޓްރަކްޝަން ސައިޓެއް ގޮތުގަ އޭރު އެ ސަރަހައްދު އަޅުގަނޑުމެންނަށް ސިފަކުރެވެމުން ދިޔައީ. ދެން އޭރު އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގޮއްސަ އަޅުގަނޑުމެންނަށް 2022ގެ އަޅުގަނޑުމެންނަށް ކުރީކޮޅުގަ އަޅުގަނޑުމެންނަށް ޓީމަށް ވިސްނުނީ އަޅުގަނޑުމެން ވައިބާ ޕްލެޓްފޯމް ދޫކޮށްފަ އަޅުގަނޑުމެން އެންޖީއޯއެއް ރަޖިސްޓްރީ ކުރުމުގެ ވިސްނުން އަޅުގަނޑުމެންގެ ތެރޭގަ ގިނަ ބޭފުޅުންނަށް ފާހަގަކުރެވެމުން ދިޔައީ. ދެން އެ ވިސްނުމާ އެއްކޮށް އަޅުގަނޑުމެން ވައިބާ ޕްލެޓްފޯމް ދޫކޮށް ކޮމިއުނިޓީ އެންޖީއޯއަކަށް އަނެއް މި ބަދަލުވެގެން މިދިޔައީ. ފުރަތަމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރީ ވައިބާ ގްރޫޕެއް ގޮތުގަ. އެއީ 2021 ސެޕްޓެމްބަރު ފެށިގެން ގޮއްސަ 2022 ޖޫންއާ ހަމަޔަށް ވައިބާ ގްރޫޕް ގޮތުގަ މަސައްކަތް ކުރުމަށްފަހުގަ 2022 ޖޫނުން ފެށިގެން އެންޖީއޯއެއް ގޮތުގަ. ތަންކޮޅެއް ސޮލިޑް މަސައްކަތް ކުރުމަށް، ކީކޭ ބުނާނީ، ތަންކޮޅެއް ކުރެވޭ މަސައްކަތުގެ ފެންވަރު ރަނގަޅުކޮށް، އެހީތެރިކަން އެހެން ފަރާތްތަކުގެ ހަމަ އެހީތެރިކަން ހޯދެވުމަށް ވެސް އަޅުގަނޑު ހީވަނީ ވަރަށް މުހިއްމު ފިޔަވަޅެއް ކަންނޭނގެ، އެލަޔަންސަކަށް، އެންޖީއޯއަކަށް ހެދުން ވެގެން މި ދިޔައީ ތިބޭފުޅުންގެ ގްރޫޕް ދެއްތޯ. ދެން އަޅުގަނޑު ފާހަގަ ކުރެވޭ ކޮންމެސް ވަރަކަށް ތިބޭފުޅުން ވަޑައިގަންނަވާ ވާހަކަ ބުނީމަ ބަލާވެސްލިން. ފާއިތުވެ ދިޔަ އަހަރުތަކުގައި އެބަހުރި ހަމަ ތިމާވެށީގެ ދުވަހާ ގުޅިގެން ހާއްސަ ހަރަކާތްތަކެއް ތިބޭފުޅުން ކުރައްވާފަ. ދެން މިއަހަރު ތިބޭފުޅުން މިވަނީ ސްކޫލަކާ ގުޅިގެން ކުރެހުމުގެ މުބާރާތެއް ކުރިއަށް ދާ ގޮތަށް ނިންމަވާފަ. ދެން އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން ވަރަށް މުހިއްމު ކަމެއް މުސްތަގްބަލަށް ހާއްސަ ގޮތެއްގަ ވިސްނަވާ ކަމެއް ކުރަންޏާ ކުޑަކުދިން ހިމެނޭ ގޮތަށް މިކަހަލަ މިޝަނަކާއެކީ ކުރިއަށް ދާން މިޖެހެނީ. ދެއްތޯ؟ ކޮންމެސް ވަރަކަށް ކިޔާދެއްވަފާނެތޯ މި ކުރެހުމުގެ މުބާރާތް ރޭވިފަވާ ގޮތް؟ ވަކި ތީމެއް ކަނޑައެޅިގެން ތޯ ކުރިއަށް މިދަނީ؟ މިފަހަރު މުބާރާތްވެސްގެ ތީމަކީ ވެސް ހަމަ ބީޓް ޕްލާސްޓިކް ޕޮލޫޝަން. މި ބީޓް ޕްލާސްޓިކް ޕޮލޫޝަން މި ތީމް އަޅުގަނޑުމެން ނަގަން މި ޖެހުނީ، ޔޫއެންއީޕީން ވެސް މިފަހަރު ވިސްނީ އަޅުގަނޑުމެންގެ ވަށައިގެން މިވާ މާހައުލު އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ކޮންމެސް އެއްގުނަވަނެއް މި ހަލާކުވެ ނެތި މިދަނީ މި ޕްލާސްޓިކްގެ ސަބަބުންނޭ. އަހަރެމެންގެ ޕްލެނެޓް އަޅުގަނޑުމެންގެ މި ދިރިއުޅޭ ދުނިޔެ ކޮންމެސް އެއްދިމާލަކުން އެބަ ހަލާކުވޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ދަރިން، އަޅުގަނޑުމެންގެ ދަރިންނާ އަދި އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންވެންނަށް ވެސް އެނގެން އެބަ ޖެހޭ ޕްލާސްޓިކުން ލިބޭ ގެއްލުން. އެ ނިޔަތުގަ އަޅުގަނޑުމެން މިފަހަރު ހަމަ ނިންމީ މި ޕްލާސްޓިކާ ދެކޮޅަށް މަސައްކަތް ކުރުމުގެ ތީމެއް ގޮތުގަ ހަމަ ބީޓް ޕްލާސްޓިކް ޕޮލޫޝަން އޭ މިފަހަރު ތީމަކީ. އެގޮތުން އެ ތީމް އަޅުގަނޑުމެން ޚިޔާލު ކުރެވިގެން މިދިޔައީ. ދެން ހަމަ ގައިމުވެސް މުބާރާތަކަށް ވާތީވެ ވަނަތައް ވެސް ހޮވިގެން ދާނެ. ކިހިނެއްތޯ މި އެ ކަންތައްތައް އިންތިޒާމް ކުރެވިފަ އޮތީ؟ ކޮބާތޯ ރާވާލާފަ ގޮތަކީ؟ މުބާރާތުގަ މި 12 ކުރެހުމެއް އަޅުގަނޑުމެން ސެލެކްޓް ކުރާ ގޮތަށް މިހާރު ވަނީ ނިންމާފަ. މުޅި މުބާރާތުގެ އެންމެ ރީތި 12 ކުރެހުމެއް. ދެން އެ 12 ކުރެހުމެއް މި ހިމެނެނީ މުޅި މުބާރާތުގެ އެއްވަނަ، ދެވަނަ، ތިންވަނަ ކުރެހުން ވެސް ހިމެނޭ ގޮތަށް. އެއްވަނަ، ދެވަނަ، ތިންވަނަ ކުރެހުންތަކަށް ވެސް އަޅުގަނޑުމެން އިންނާނެ ހާއްސަ އިނާމުތަކެއް ކަނޑައަޅާފަ އިންނާނެ. އޭގެ އިތުރުން ސްކޫލްގެ އެންވަޔަރަންމަންޓް ކުލަބަށް ދޭ ހާއްސަ އިނާމެއް، ސްކޫލަށް ދޭ އިނާމް، ދެން ދެންމެ ފާހަގަކުރި 12 ކުރެހުމަށް ވެސް ހާއްސަ އިނާމުތަކެއް ކަނޑައަޅާފަ ހުންނާނެ. ދެން މި އިނާމުތަކަކީ އަދި އަޅުގަނޑު ހަމަ ސަޕްރައިޒް ގޮތުގަ މި އިންނާނެ. އެއްވެސް އިނާމެއް ދެނީ ކޯއްޗެއް ކަމެއް އޭގެ އެއްވެސް ޑީޓެއިލްސްއެއް އަޅުގަނޑު އެއްވެސް ފަރާތަކަށް އަދި ހިއްސާއެއް ނުކުރަން. އެ ކޮންމެ އެއްޗަކީ އެއްޗެއް ފެނުނީމަ އެއްޗެއް ދިނީމަ މި ކޯއްޗެއްކަން ދަރިވަރުންނަށް ވެސް އަދި ޕަބްލިކަށް ވެސް އެނގެންޖެހޭ އެއްޗެއްސެއް ކަމަށް ވާތީވެ. ކުރިން އެ ދެނީ މި މިސާލަކަށް މި ދެނީ ފައިސާގެ އިނާމެއް ބުނެފި ކަމަށްވެއްޖާ އެނގޭ ފައިސާގެ އިނާމެއްކަން ދެނީ. އެހެންވެ މިފަހަރު އަޅުގަނޑުމެން އެއްގޮތަށް އެއްވެސް ބަޔަކަށް ހިއްސާއެއް ނުކުރަން އަޅުގަނޑުމެން ދެނީ ކޯއްޗެއްކަން. އެހެން ނަމަވެސް ހަމަ ރަނގަޅު އިނާމުތަކެއް ލިބިގެންދާނެ. އިނާމުގެ އިތުރުން ދެން ހަމަ އިތުރަށް މި ހިމެނޭ ނުވަ ކުރެހުމަށް ވެސް ހަމަ މުހިއްމު ފުރުސަތެއް ކަންނޭނގެ މި ލިބިގެންދަނީ ތިބޭފުޅުންގެ ކަލަންޑަރގަ ފީޗަރ ކުރެވިގެން މިދަނީ. ދެއްތޯ؟ ދެން އަޅުގަނޑު ހިތަށް އަރާ ޖިހާދްގެ ވާހަކަފުޅު އަޑުއަހާފަ ބައެއް ބެލެނިވެރިން ވެސް ބޭނުންފުޅުވެދާނެ އަދިވެސް މި މުބާރާތުގަ އެ ބޭފުޅުންގެ ދަރިން ހަމަ ބައިވެރި ކުރުވަން ފުރުސަތު އެބައޮތްތޯ؟ އަނެއް މިފަހަރު ހަމަ އިނީ ރެހެންދި ސްކޫލް ވީމަ ރެހެންދި ސްކޫލްގަ ހަމަ މި ވީހާ ގިނަ ކުދިންނަށް ބައިވެރިވުމުގެ ފުރުސަތު ވަނީ ސްކޫލުން ހުޅުވާލާފައި. ޑެޑްލައިނެއް ނެތް ދެއްތޯ؟ އެހެން ސްކޫލްތަކަކަށެއް ނެތް މިފަހަރު ބައިވެރިވުން. އަޅުގަނޑު ހުރިހާ ސްކޫލްތަކަށް ހުޅުވާލީ ފުރުސަތު. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ބައިވެރިވީ ރެހެންދި ސްކޫލް ކަމަށްވާތީވެ، މިފަހަރު ހަމަ މި ސްކޫލުގަ ސްކޫލް ދަރިވަރުންނަށް ހާއްސަ ކުރެވިގެން ސްކޫލުގަ މި މުބާރާތް އޮންނާނެ. އެހެންވީމަ ސްކޫލުގެ ހަމަ ހުރިހާ ދަރިވަރުންނަށް ވެސް ހަމަ ގްރޭޑް 1ކުން ފެށިގެން ގްރޭޑް 10ކަށް ހަމަ ހުރިހާ ދަރިވަރުންނަށް ވެސް މި މުބާރާތުގެ ބައިވެރިވުމުގެ ފުރުސަތު ލިބިގެންދާނެ. ދެން 500އަށް ވުރެ ގިނަ މެމްބަރުންނާއެކު މިހާރު ތިބޭފުޅުން ކުރިއަށް ތިދަނީ ހަމަ ބޮޑު ޖަމިއްޔާއެއް. ދުވަހެއް ދުވަހަކަށް ހަމަ އާއިލާ ބޮޑުވަމުން ދާނެ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ. ކިހިނެއްތޯ ވަނީ މިފަދަ ޖަމިއްޔާއެއް ކުރިއަށްދާއިރު ހަމަ ވަރަށް ބޮޑަށް އެހީތެރިކަމާ އެއްބާރުލުން ލިބިގެން ކުރިއަށް ދެވޭނީ. މިދިޔަ އަހަރާ އޭގެ ކުރީ އަހަރުގެ ހަމަ ހަރަކާތްތައް ހިންގާފަ ވާއިރު، މެމްބަރުންގެ ފަރާތުން މިފަދަ ހަރަކާތް، މިފަދަ ދުވަހެއް ފާހަގަކުރާ ނޫނީ ހާއްސަ ދުވަސްތައް ފާހަގަކުރުމުގަ ކިހާ ސަމާލުކަމެއް ދެއްވާތޯ؟ އަނެއް އާންމު މެމްބަރުންގެ ފަރާތުން ލިބެންޖެހޭ ތާއީދު ދެން އަނެއް އަޅުގަނޑުމެން ހުޅުމާލޭގެ ހާއްސަކޮށް މި ދިރިއުޅުމުގެ ހާލަތު ހުރި ގޮތުން ބައެއް ބޭބޭފުޅުންނަށް މި ބައިވެރިވުމުގެ ފުރުސަތު ތަންކޮޅެއް އުނދަގޫކަން ފާހަގަކުރެވޭ. އެހެން ނަމަވެސް ޖުމުލަ ގޮތެއްގަ ހަމަ މި ގިނަ ބޭފުޅުން ބައިވެރިވެ އެބަވޭ ހަމަ ހާއްސަ މި ހަރަކާތްތަކުގަ. ދެން މީގެ އިތުރުން އަނެއް ސަރުކާރުގެ ބައެއް ގުޅުންހުރި މުއައްސަސާތަކުން، ގުޅުންހުރި އިދާރާތަކުން ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން އެންވަޔަރަންމަންޓް މިނިސްޓްރީ އަޅުގަނޑުމެން މި ތިމާވެށީ ދުވަހުގަ އަޅުގަނޑުމެން މި ފާހަގަކުރި 3 އަހަރުގެ، މި އަހަރު އެއްކޮށް 3 އަހަރުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ސަޕޯޓެއް އެންވަޔަރަންމަންޓް މިނިސްޓްރީ ފަރާތުން ލިބެމުން އެބަދޭ. ވުމާއެކު އަޅުގަނޑު ހަމަ އެންވަޔަރަންމަންޓް މިނިސްޓްރީގެ މިނިސްޓަރ ތޯރިގަށް ހަމަ ޝުކުރު ދަންނަވަން އަޅުގަނޑު ޖަމިއްޔާ ނަމުގައި އަދި އަޅުގަނޑު އަމިއްލަ ނަމުގައި ވެސް ޝުކުރު ދަންނަވަން. ދެން އޭގެ އިތުރުން އެޗްޑީސީން ވެސް އަޅުގަނޑު ހަމަ ވަރަށް ސަޕޯޓިވް. ދެން ހުޅުމާލޭގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ކަމެއް ކުރިޔަކަށް ނުގެންދެވޭނެ އެޗްޑީސީ ސަޕޯޓެއް ނެތީހޭ. ވީމަ އެޗްޑީސީ އަޅުގަނޑު ހަމަ ވަރަށް އެއްބާރުލުން ދޭ އެޗްޑީސީ. ހަމަ އެއާއެކު ހުޅުމާލޭގަ އަޅުގަނޑުމެންގެ ހުޅުމާލެ ފޭސް 2ގެ ނޭބަހުޑް ޕޮލިސްގެ ސަޕޯޓް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ލިބެމުން އެބަދޭ. ހުޅުމާލޭގަ އަޅުގަނޑު މި ހިންގާ އިޖްތިމާޢީ އަދި ތިމާވެށި ދީނީ މިކަހަލަ ހަރަކާތްތައް ހިންގުމަށްޓަކާ ހަމަ ފުދޭވަރުގެ ސަޕޯޓެއް ހަމަ މެމްބަރުންނެކޭ އެއްގޮތަށް މުއައްސަސާތަކުގެ ސަޕޯޓް ހަމަ ލިބެމުން އެބަދޭ އަޅުގަނޑު. ތިބޭފުޅުން ވަރަށް މުހިއްމު މަސައްކަތެއް ހަގީގަތުގަ ތި ކުރައްވަނީ. އިނގޭތޯ އަޅުގަނޑު ވަރަށް އުފާކުރަން ހަމަ މި ވަގުތުކޮޅު ހުސްކޮށްލަ ދެއްވައިގެން، ތިބޭފުޅުންގެ މަސައްކަތްތައް އަޅުގަނޑު ޔަގީން ހަމަ ވަރަށް ބާރު ސްޕީޑްގަ މިހާރު ކުރިއަށް ދާނެ، ވަރަށް ބިޒީކޮށް އުޅުއްވާނެ. އެކަމަކު ކޮޅަށް ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް އުފާކުރަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ދެން، ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ވަކި ކަމެއް އެބައިންތޯ؟ ކުރިއަށް ހުރި ތިބޭފުޅުންގެ މުހިއްމު ޕްލޭނެއް ކަމުގަ ވިޔަސް ބެލުންތެރިން ލުކް ފޯވަޑް ކުރަން ބޭނުންފުޅުވާ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުންނަށް މި ފުރުސަތު ޕީއެސްއެމް ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑު ޕީއެސްއެމްގެ މެނޭޖްމަންޓަށާ މި މުޅި ޕީއެސްއެމްގެ ހުރިހާ ސްޓާފުންނަށް އަޅުގަނޑު ޖަމިއްޔާ ނަމުގަ ޝުކުރު ދަންނަވަން. ޖަމިއްޔާގެ އެބަހުރި ކުރިއަށް އަދި ތިމާވެށީގެ އިތުރު ހަރަކާތްތަކެއް މިހާރުގަ އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި އިވެންޓު ނިމުމަށް ފަހުގަ އަޅުގަނޑުމެން ދެން ހުރި ޕްރޮގްރާމްތަކާމެދު އަޅުގަނޑުމެން ކުރިއަށް ދާނީ. އެންވަޔަރަންމަންޓް މިނިސްޓްރީއާ ގުޅިގެން ވެސް އިތުރު ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް ޖަމިއްޔާ މިހާރު ވަނީ ނިންމާފަ. އޭގެ އިތުރުން އޮގަސްޓު މަހުގަ ޖަމިއްޔާއިން އެބަ ވިސްނަން އަނެއް ހުޅުމާލެ ފޭސް 2ގެ މެޑިކަލް ކޭމްޕެއް ކުރިއަށް ގެންދިއުމަށްޓަކައި ހަމަ ގިނަ ކްލިނިކްތައް، ހޮސްޕިޓަލްތަކާ ކްލިނިކްތައް ބައިވެރިވެވޭ ގޮތަށް ހުޅުމާލެ ފޭސް 2ގަ މެޑިކަލް ކޭމްޕެއް. އޭގެ މައުލޫމާތު އަދި އަޅުގަނޑުމެން ހިއްސާ، ހަމަ ނަން މި ހިއްސާކޮށްލީ. އެހެންނަމަވެސް އޭގެ އިތުރު މައުލޫމާތު ހިއްސާ ނުކުރެވޭނީ އަދި އަޅުގަނޑުމެން މިހާރު ވާނެ މިނިސްޓްރީއަށް ހުއްދައަށް އެދިފަ ވާނީ. މިނިސްޓްރީ ހުއްދަ އެދުނީމަ މެޑިކަލް ކޭމްޕާ ގުޅޭ އިތުރު މައުލޫމާތު އަޅުގަނޑުމެން އަނެއް ހިއްސާ ކުރެވިގެން ދާނެ. މިނޫނަސް ޖަމިއްޔާގެ އިތުރު ހަރަކާތްތަކާ އިތުރު މައުލޫމާތުތައް އަޅުގަނޑުމެން ހަމަ މީޑިއާ މެދުވެރިކޮށް އެކި ހިސާބުތަކުގަ ހިއްސާ ކުރަމުން ދާނެ. ޖަމިއްޔާގެ މި ފޭސްބުކް ޕޭޖުން ޖަމިއްޔާގެ ހުރިހާ އިންފޮމޭޝަނެއް ލިބިގެން ދާނެ. ޖަމިއްޔާ ވަނުމުގެ ފުރުސަތު ހުރިހާ ބޭފުޅުންނަށް ހުޅުވިފައިވާނެ. ޖަމިއްޔާ މިހާރު ބޭނުންވަނީ ސްޕޮންސާ އެހީތެރިކަން. ހަމަ ގިނަ ބޭފުޅުންގެ އެހީތެރިކަމާ އެއްބާރުލުން ވަރަށް ބޮޑަށް ޖަމިއްޔާ ބޭނުންވޭ. ޖަމިއްޔާއަކީ ހަމަ ސްޕޮންސާއެއްގެ ލިބިގެން ސްޕޮންސާ އެހީތެރިކަމާ އެއްކޮށް ހިންގޭ މި ޖަމިއްޔާއެއްކަމަށް ވާތީވެ އަޅުގަނޑުމެން މި ހިންގާ އިޖްތިމާޢީ، ދީނީ އަދި ތިމާވެށި އަދި ރައްޔިތުންނާ ގުޅުންހުރި މިފަދަ ތަފާތު ހަރަކާތްތަކުގަ ރައްޔިތުންގެ އެހީތެރިކަން ޖަމިއްޔާ ވަރަށް ބޮޑަށް ބޭނުންވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފުރުސަތު ދެއްވީތީ. އަޅުގަނޑުމެން އެދެނީ ހަމަ ވަރަށް ކާމިޔާބު ހަރަކާތަކަށް ތިބޭފުޅުންގެ މި މުބާރާތްވެސް ހަމަ ވެގެންދުން އަދި ކުރިއަށް ރާވާލާފަ ހުރި ހަރަކާތްތައް ހަމަ ވަރަށް ކާމިޔާބު ކަމާއެކު ކުރިއަށް ދިއުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޖިހާދު އަޅުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވާ ތި މައުލޫމާތު ހިއްސާކޮށްލަދެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވީތީ.